아직도 선풍기 바람에 만족하세요? 이제 산업용 에어쿨러로 시원함의 차원을 바꿔보세요. 이 제품은 강력한 순행식 냉각 시스템으로 넓은 공간까지 시원하게 만들어줍니다. 물을 이용해 차가운 바람을 만들어내기 때문에 실내 온도를 효과적으로 낮춰주죠. 에어컨 설치가 어려운 공장, 창고, 대형 상점 등에서 이동식으로 편리하게 사용할 수 있습니다. 사용 시 주의할 점은 물통에 항상 깨끗한 물을 채워넣고 정기적으로 청소하여 위생 관리를 해주셔야 한다는 것입니다. 또한 장시간 사용 시에는 환기를 시켜주는 것이 좋습니다. 올여름 강력하고 시원한 바람을 경험하고 싶다면 CX 산업용 에어 쿨러를 선택하세요. 더 자세한 사항을 제품 보기에서 확인해주세요.